지금은 어떤 거 하시는 걸까요? 기계 세척을 위해서 구매하는 작업을 하고 있어요. 기계 세척은 얼마나 자주 하시나요? 1시간에 한 번씩 분리를 해서 하고 있습니다. 음식에 직접적으로 닿는 기계이기 때문에 번거롭다고 생각하지 않고요. 필수로 해야 되는 부분이라고 생각을 하고 있어요. 지금은 어떤 걸 하시는 걸까요? 김밥 코팅해주는 기계 본체 안을 소독제 이용해서 소독을 해주는 중입니다. 김밥 기계 위생에 관한 질문들이 많아요. 네, 시간별로 수업을 해주고 있기 때문에 안심하시고 오셔도 괜찮다라고 생각을 하고 있습니다. 위생에 진심이시네요. 네, 그럼요.